ఫ్రెండ్స్, మన భూమి మీద ఒక ప్లేస్ ఉంది. ఆ ప్లేస్ లో పక్షులు అన్ని సూసైడ్ చేసుకుంటాయి. అసలు ఎందుకు ఇలా సూసైడ్ చేసుకుంటాయి అనేది ఇప్పుడు తెలుసుకుందాం. ఈ వీడియో చాలా ఇంట్రెస్టింగ్ గా ఉండబోతుంది. ఈ వీడియోకి 500 లైక్స్ టార్గెట్ గా ఇస్తున్నాను. ప్లీజ్ లైక్ చేసి నన్ను మన ఛానల్ ని సపోర్ట్ చేయండి. ఫ్రెండ్స్, మన భారతదేశంలో అస్సాం స్టేట్ ఉంటుంది. ఆ స్టేట్ లో జతింగా అనే ప్లేస్ లో సెప్టెంబర్ నుంచి నవంబర్ వరకు పక్షులని సూసైడ్ చేసుకుని చనిపోతాయి. అది కూడా 5 గంటల నుంచి 10 గంటల సమయంలోనే. సూసైడ్ చేసుకున్న బర్డ్స్ మనకి రోడ్డు మీద, ఇండ్ల మీద, చెట్ల మీద కనిపిస్తూ ఉంటాయి. ఇక్కడ ఉన్న ప్రజలు ఏమని నమ్ముతున్నారు అంటే ఈ పక్షులని ఏదో తెలియని శక్తి చంపుతుంది అని నమ్ముతున్నారు. కానీ సైంటిస్టులు ఏం చెప్తున్నారు అంటే వర్షం పడుతున్నప్పుడు లేదా తుఫాన్ వచ్చే సమయంలో పక్షులన్నీ వేరే ప్లేస్ కి వెళ్ళడానికి ట్రై చేస్తాయి. సడన్ గా పక్షులు చనిపోతున్నాయి అని చెప్తున్నారు. మరికొందరు ఏం చెప్తున్నారు అంటే ఈ పక్షులు చనిపోవడానికి కారణం రేడియేషన్ అని కూడా చెప్తున్నారు. అసలు ఎందుకు ఇలా చనిపోతున్నాయో ఇప్పటికీ సైంటిఫిక్ గా ప్రూవ్ కాలేదు. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ కోసం ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని ఒక లైక్ చేయండి ఫ్రెండ్స్.